హలో గైస్, వెల్కమ్ టు ఎగ్జామ్ డేస్ తెలుగు. ఈరోజు మనం ఈ వీడియోలో డిస్కస్ చేయబోతున్నాం. మనకి నార్త్ రైల్వేస్ నుంచి మనకి కన్స్ట్రక్షన్ ఆర్గనైజేషన్లో మనకి వివిధ జాబ్ వేకెన్సీస్ అనేది రిలీజ్ అవ్వడం జరిగింది. ఈ వేకెన్సీ వచ్చేసి మనకి 11th August 2023 రోజున ఈ నోటిఫికేషన్ అనేది రిలీజ్ అయింది. ఈ నోటిఫికేషన్ నెంబర్ చూసినట్టయితే మనకి 754-ఈటెక్ స్టాఫ్ కన్స్ట్రక్షన్ రిక్రూట్మెంట్ ప్రాసెస్ 2023. సో మనకి ఏ రోజైతే మనకి ఈ అప్లికేషన్ మనకి రిలీజ్ అయిందో ఆ రోజు నుంచి మనకి అప్లికేషన్ ఫిల్ చేయడానికి డేట్ అనేది లింక్ ఓపెన్ అయింది. చివరి తేదీ కనుక చూసుకున్నట్టయితే మనకి 28 August 2023. ఈ డేట్ లోపల మీరు మీ అప్లికేషన్ ఫామ్ని ఆన్లైన్లో సబ్మిట్ చేయాల్సి ఉంటుంది. సబ్మిట్ చేయడానికి చివరి తేదీ 28 August. మరియు అప్లికేషన్ లింక్ అనేది కూడా ఇక్కడ మీకు స్క్రీన్ మీద కనిపిస్తుంది. మీరు చూసినట్టయితే www.nr.indianrailways.gov.in ఇది అఫీషియల్ వెబ్సైట్ ఇది. ఓకే, సో దీంట్లో మనము పోస్ట్ కనుక చూసుకున్నట్టయితే దీంట్లో మనకి సీనియర్ టెక్నికల్ అసోసియేట్ STA ఈ జాబ్లో మనకి సివిల్ ఇంజనీరింగ్ మరియు ఎలక్ట్రికల్ ఇంజనీరింగ్ మరియు సిగ్నల్ అండ్ టెలికామ్ డిపార్ట్మెంట్, ఓకే, ఈ డిపార్ట్మెంట్లో మనకి జాబ్ చేయడానికి సో క్యాండిడేట్ కావాలి. ఈ క్యాండిడేట్స్ కనుక చూసుకున్నట్టయితే మనకి డిపార్ట్మెంట్ వైజ్గా ఉంటుంది. సో వేకెన్సీస్, సో ఇక్కడ మీరు జాగ్రత్తగా చూసుకోవచ్చు. క్వాలిఫికేషన్ మరియు పోస్ట్, ఈవెన్ ఏమైనా ఎక్స్పీరియన్స్ ఉంటే కూడా మీరు జాగ్రత్తగా చూసుకోండి. ఓకే, ఫస్ట్లో వచ్చేసి మనకి STA ద సీనియర్ టెక్నికల్ అసోసియేట్, టోటల్ వేకెన్సీస్ వచ్చేసి 60. దీంట్లో సివిల్ వాళ్ళకి, సో ఇంజనీరింగ్లో డెఫినెట్గా మీకు సివిల్ అనేది ఉండి తీరాలి. ఓకే, తర్వాత మీకు STAలో ఎలక్ట్రికల్ ఎలక్ట్రానిక్స్ అంటే మనకి ట్రిపుల్ అంటాం లేదా డబుల్ అంటాం, అండ్ మెకానికల్ ఇంజనీరింగ్ ఎవరైతే చేస్తారో వాళ్ళకి 20 వేకెన్సీస్ అనేది అందుబాటులోనే. నెక్స్ట్ మనకి సిగ్నల్ అండ్ టెలికమ్యూనికేషన్స్ ఎవరైతే ట్రిపుల్ లేదా ECE లేదా ETC చేసిన వాళ్ళకి 13 వేకెన్సీస్ అనేవి అవైలబుల్ ఉన్నాయి. దీంట్లో ఎవరికి ఎటువంటి ఎక్స్పీరియన్స్ అనేది అవసరం లేదు. డైరెక్ట్గా క్వాలిఫికేషన్ మ్యాచ్ అయితే మీరు డెఫినెట్గా అప్లై చేసుకోవచ్చు. ఇక్కడ మనకి కట్ ఆఫ్ మార్క్స్ అంటూ ఏమీ లేదు. ఇక్కడ మనకి కట్ ఆఫ్ మార్క్స్ అయితే ఉంది. నార్మల్గా జనరల్ క్యాండిడేట్కి 60% అని ఉండాలి. OBC నాన్ క్రిమి లేయర్ వాళ్ళకి 55% ఉండాలి. SC ST వాళ్ళకి 50% మీ అకాడమిక్ స్కోర్ అనమాట. ఇన్ కేస్ మీకు ఇక్కడ గేట్ స్కోర్ ఉన్నట్టయితే డెఫినెట్గా మీకు సెలక్షన్ ప్రాసెస్లో ప్రిఫరెన్స్ ఉంటుంది. అది కూడా మీకు 2019 నుంచి 2023 వరకు మీ యొక్క గేట్ క్వాలిఫికేషన్ స్కోర్ అనేది కన్సిడర్ చేస్తారు. ఏజ్ లిమిట్ కనుక చూసుకున్నట్టయితే 20 నుంచి 34 years. రిలాక్సేషన్ కావాలనుకుంటే OBC వాళ్ళకి 3 years, SC ST వాళ్ళకి 5 years వరకు మనకి రిలాక్సేషన్ అనేది ఉంటుంది. సో కంప్లీట్ వేకెన్సీస్ కనుక చూసుకున్నట్టయితే ఇక్కడ మనకి టోటల్గా 93 వేకెన్సీస్లో రిజర్వేషన్ వైజ్గా వేకెన్సీస్ అనేది ఇక్కడ అందుబాటులో ఉంచారు. అప్లికేషన్ ఫీ వచ్చేసి 100 rupees. ఇది కూడా నాన్ రిఫండబుల్. నెక్స్ట్ రెమ్యునరేషన్ శాలరీ విషయాన్ని కనుక మనం చూసినట్టయితే ZYX ఈ 3 క్లాసెస్కి మీకు డిఫరెంట్ జోన్స్లలో మీకు పోస్టింగ్ అనేది ఇవ్వడం జరుగుతుంది. అందులో X ఉండొచ్చు, Y ఉండొచ్చు, Z ఉండొచ్చు. ఇది క్లాసెస్ ఉంటుంది. సో మీకు Z కేటగిరీ తగ్గుతున్న కొద్దీ మీకు ఇక్కడ క్లాసెస్ తగ్గుతున్న కొద్దీ మీకు శాలరీ అనేది ఇంక్రిమెంట్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ మీరు Zలో ఉన్నట్టయితే 32, Yలో ఉన్నట్టయితే 34, Xలో ఉన్నట్టయితే 37. ఓకే, దీంతోపాటు మనకి సెంట్రల్ గవర్నమెంట్ నుంచి బెనిఫిట్స్, గవర్నమెంట్ జాబ్ అలవెన్సెస్ ఇవన్నీ మీకు డెఫినెట్గా యాడ్ అవుతాయి. ఓకే, దాంట్లో మీకు ఇక్కడ లీవ్ అండ్ ఎంటర్టైన్మెంట్ కూడా ఉన్నాయి. సో ఇక్కడ చూసుకోవచ్చు. మీకు ఇన్ కేస్ మీరు పబ్లిక్ హాలిడేస్లో కనుక వర్క్ చేసినట్టయితే మీకు OT అనేది కూడా మీకు ఇవ్వబడుతుంది. అది కూడా చూసుకోవచ్చు. మెడికల్ ఫిట్నెస్ అయితే కంపల్సరీ ఉండాలి, స్ట్రాంగ్ ఉండాలి క్యాండిడేట్. ఓకే, ఏమైనా ఇష్యూస్ ఉంటే మాత్రం అప్లై చేయకూడదు. ఓకే, అప్లికేషన్ ఫామ్ సబ్మిట్ చేయడానికి లింక్ అనేది నేను ఇక్కడ మీకు స్క్రీన్ మీద చూపిస్తున్నాను. ఈ లింక్ అనేది నేను ఆల్రెడీ కింద డిస్క్రిప్షన్ బాక్స్లో ఇచ్చేసాను. అక్కడ నుంచి మీరు ఈ లింక్ని యాక్సెస్ చేసుకొని అప్లై చేయండి. ఓకే, సో ఈ జాబ్ పైన మీకు ఏమైనా క్వశ్చన్స్ ఉన్నా, డౌట్స్ ఉన్నా సరే కింద కామెంట్ బాక్స్ అది కామెంట్ చేయండి, క్వశ్చన్ చేయండి. అలాగే Examdays తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ క్వశ్చన్స్కి డెఫినెట్గా రిప్లై అనేది ఉంటుంది మా సైడ్ నుంచి. ఓకే, థ్యాంక్ యూ.